ขอนอบน้อมปู๋จาสักการะองค์พุทธศาสนาปีชาฉาน จอมเมธีเรืองเดชวิเศษญาณ ประกอบก๋านกรุณาประชากร ขอนอบน้อมพระธรรมตี้ดำรัส แสดงอรรถโอวาทประกาศสอน อันเกื้อกูลฮักษาผู้อาทร บ่หื้อฮ้อนรนจิตวิสิทธิ์คุณ ขอนอบน้อมพระสงฆ์ทรงสิกขา จริยาล้ำเลิศประเสริฐสูน ฮักษาศาสตร์พุทธาเป๋นนาบุญ จ้วยก๊ำจุนนำพาประชาชน ด้วยเดชานุภาพพระไตรรัตน์ เป๋นดุจฉัตรศาสนาสถาผล ขอจุ่งละความชั่วทั่วทุกคน ประกอบตนเสริมสร้างแต่ตางดี ขอจุ่งมีใจ๋สงบประสบสุข นิราศทุกข์ปรีเปรมเกษมศรี ขอจุ่งเกิดความฮักสามัคคี ฉันน้องปี้ทั่วกั๋นนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สาบารมีธรรม ในครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม รับอรุณภาคเจ๊า ตางสถานีวิทยุ 91 เรดิโอ FM ความถี่ 91.00 เมกะเฮิรตซ์ อำเภอเมืองเจียงใหม่ วิทยุแม่โจ้เรดิโอ FM ความถี่ 101.25 เมกะเฮิรตซ์ อำเภอสันทราย จังหวัดเจียงใหม่ วิทยุสันกำแพงเรดิโอ FM ความถี่ 98.00 เมกะเฮิรตซ์ อำเภอสันกำแพง วิทยุ FM ละปูน 101.25 วิทยุคนป่าซาง 106.25 บ้านป่าซางอินทขิล เมตต๋าในดีเจประเสริฐ สุวรรณนวล ดีเจเอ เจ้าของและผู้อำนวยการสถานี FM ตังสองสถานี บ้านป่าซางอินทขิล ตำบลป่าซางแห่งนั้น วิทยุลูกทุ่งเชียงใหม่ FM ความถี่ 90.50 เมกะเฮิรตซ์ บ้านเจดีย์สามยอด ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดละปูน เมตต๋าในดีเจ ท่านว่าตี้ร้อยตรีสุจิต ผาสุข ผู้อำนวยการและเจ้าของสถานีวิทยุวัดน้ำบ่อหลวง 89.00 เมกะเฮิรตซ์ อำเภอสันป่าตอง เมตต๋าในท่านพระครูวรธรรม ท่านพระครูธรรมาภิรมย์ ท่านเจ้าอาวาส ท่านเจ้าสำนัก และตี้ปรึกษาเจ้าคณะจังหวัดเจียงใหม่ พร้อมทั้งช่างเทคนิคทุกๆ สถานี ตี้ถวายเวลาหื้ออาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท น้อมนำเอารายก๋านนี้มาอู้เอิ้นเจริญปอน มาเป๋นปฏิภรณ์กับบรรดาญาติโยม ท่านสาธุชน ท่านผู้ฟังทุกท่าน ตี้เปิดวิทยุฮับฟังรายก๋านเสียงธรรมรับอรุณ ทุกๆ เจ๊า โดยดีตลอดมา เจ๊าวันนี้ก็เป๋นเจ๊าแห่งวันพฤหัสบดีตี้ 15 เดือน 9 เหนือ แรม 12 ค่ำ วันพูกนี้ก็เป๋นวันโกน เพราะเดือนดับหนนะ ฉะนั้นเมื่อพร้อมกั๋นแล้วตื่นขึ้นมา พุทธังเป๋นเงิน ธัมมังเป๋นทอง สังฆังเป๋นข้าวเป๋นของ ไหลมาเทมา ดูตั้งกิ๋น ดูตั้งใจ๊ ดูตั้งไว้เตตาน เหลือกิ๋นเหลือจ่าย เหลือไว้เตตาน ขอหื้ออยู่ดีกิ๋นดี มีโจคดีถูกลอตเตอรี่ เป๋นรวยเป๋นเศรษฐี มหาเศรษฐี เงินล้านไหลเข้าบัญชี ขอหื้อมีแต่สิ่งดีๆ เข้ามาสู่ชีวิต เป๋นลำดับลำดาไป ฉะนั้นเจ๊าวันนี้พร้อมแล้วจะได้นำปาญาติโยมกราบพระไหว้พระเป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกถึงคุณพ่อคุณแม่ กราบระลึกถึงคุณของครูบาอาจารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏาก โยขันแก้วตังหลายต๋ามลำดับไปเน่อ โอกาสะ โอกาสะ ข้าพเจ้าจะขอโอกาสอาราธนาเทพยดาเจ้าตังหลายตัง 16 ของจั๊นฟ้าสุราลัย ตลอดลงมาเถิงภูเขาเหล่ากา ภูมิสถานวัดวาอาราม ตี้อยู่ตี้อาศัย ร้านรวงตี้ก๊าตี้ขาย ตี้ขึ้นล่องท่องเตียว และแม่ย่านางฮักษารถฮักษายานพาหนะ จุตี้จุแห่ง ล้วนแต่ต๋นดีวิเศษ จงมาประจ๋ำมาปกปักฮักษา คุ้มครองฮักษา ดูแลฮักษาเถิงภายในและภายนอก ขอบขันธสันดานแห่งข้าพเจ้า หื้อได้สมหวังต๋ามความปรารถนาทุกประก๋านเต๊อะ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เกหะวัตถุมิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขา คันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ โอกาสะ โอกาสะ ข้าพเจ้าจะขอโอกาสอาราธนาเทพยดา อาราธนาพระขณิกสมาธิ พระอุปจารสมาธิ พระอัปปนาสมาธิ โลกุตตรธรรมเจ้าดวงผาเสริฐ อันบังเกิดมาแต่พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระปัจเจกพุทธเจ้า พระอรหันตเจ้า ตั้งแรกแต่พระอัญญาโกณฑัญญาเจ้า นมมาตราบเต้าเถิงสังฆสมุติ ในกาละบัดนี้ ขอคุณอันนั้นจงเสด็จ ขอคุณอันนั้นจงเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ นะกะโร กะกุสันโธ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระกกุสันโธผู้เป๋นเจ้า จงเสด็จลงมาบังเกิดอยู่เหนือหัวแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ โมกะโร โกนาคมโน ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระโกนาคมโนผู้เป๋นเจ้า จงเสด็จลงมาบังเกิดอยู่เหนือหน้าผากแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ พุทธกะโร กัสสโป พุทโธ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระกัสสโปผู้เป๋นเจ้า จงเสด็จลงมาบังเกิดอยู่เหนือใบหูทั้งสองซ้ายขวาแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ ชาคโร สีสกยามุนี ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระศรีสักยมุนีผู้เป๋นเจ้า จงเสด็จลงมาบังเกิดอยู่เหนือในต๋าตังสองซ้ายขวาแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ กาเมสุ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระพุทธเจ้าองค์จื้อว่าพระสมณโคดม จงเสด็จลงมาบังเกิดอยู่ในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า ไสยัง สุขัง พลัง พุทโธ โส ภะคะวาติ เสสัง ธัมเม ข้าพระพุทธเจ้าจะขอโอกาสอาราธนาเอาคุณแห่งพระธรรมเจ้า 84,000 พระธรรมขันธ์ อันพระองค์ตรัสไว้ดีแล้ว จงเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ตังห้า แห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สยังสุขังพลัง พุทโธโสภควาติ สาวกสังโฆ ข้าพระพุทธเจ้าจะขอโอกาสอาราธนา เอาคุณแห่งพระอริยสงฆ์เจ้ามากกว่าเม็ดหินเม็ดทรายในท้องมหาสมุทรทั้งสี่ ทันเตปะเพณี พระปิติธรรมเจ้าดวงผาเสริฐอันบังเกิดมาแต่พระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า พระปัจเจกพุทธเจ้า พระอรหันตเจ้า ตั้งแรกแต่พระอัญญาโกณฑัญญาเจ้า โน้มมาตราบเท่าเถิงสังฆสมุติ ในกาลบัดนี้ ขอคุณอันนั้นจงเสด็จลงมาบังเกิดในจักขุทวาร โสตทวาร ฆานทวาร ชิวหาทวาร กายทวาร มโนทวาร ในขันธ์ทั้งห้าแห่งข้าพเจ้า ขอหื้อข้าพเจ้านี้มีวาจาศักดิ์สิทธิ์ มีฤทธิ์เสมอเหมือนพระผู้เป๋นเจ้า สยังสุขังพลัง พุทโธโสภควาติ พุทธังอาราธนังกโรมิ ธัมมังอาราธนังกโรมิ สังฆังอาราธนังกโรมิ ปิตามาตาอาจาริยังอาราธนังกโรมิ สัพพะเทวา อิสี มหาพรหมา มหาอินทรา มหาคุณา อาราธนังกโรมิ เจิญเต้าตังสี่เน่อ พ้นโตเทวราชา ดูกราพญาอินทา เทวดาตังห้าต๋น คือพญาทัตตรัตถะ ต๋นฮักษาทิศกรรมวันออก เป๋นเจ้าเป๋นใหญ่ แก่กันทัพพะตังหลาย มีอยู่กันทัพพะตังหลายมากกว่าแสนโกฏิเป๋นบริวาร มีลูกมีหลานได้ 101 ต๋น ย่อมมีจื้อว่าอินทาเสี้ยงจุต๋น ถัดนั้นมาพญาวิรุฬหะ ต๋นฮักษาทิศกรรมใต้ เป๋นเจ้าเป๋นใหญ่แก่กุมภัณฑะตังหลาย อันมีหมู่กุมภัณฑ์ตังหลายมากกว่าแสนโกฏิเป๋นบริวาร มีลูกมีหลานได้ 101 ต๋น ย่อมมีจื้อว่าอินทาเสี้ยงจุต๋น ถัดนั้นมาพญาวิรูปักขะ อันฮักษาทิศกรรมวันตก เป๋นเจ้าเป๋นใหญ่แก่นาคตังหลาย มีหมู่นาคตังหลายมากกว่าแสนโกฏิเป๋นบริวาร ย่อมมีจื้อว่าอินทาเสี้ยงจุต๋น ถัดนั้นมาพญากุเวระเวสสุวรรณราชา อันฮักษาทิศกรรมเหนือ เป๋นเจ้าเป๋นใหญ่แก่ยักษ์ตังหลาย มีหมู่ยักษ์ตังหลายมากกว่าแสนโกฏิเป๋นบริวาร มีลูกมีหลานได้ 101 ต๋น ย่อมมีจื้อว่าอินทาเสี้ยงจุต๋น ถัดนั้นมาดูกราพญาอินทาธิราช ต๋นเป๋นเจ้าเป๋นใหญ่แก่เทวดาตังหลาย ต๋นกิ๋นสองสวรรค์จั๊นฟ้า คือจาตุมหาราชิกาและตาวติงสา ต๋นเป๋นตัวนางสุจาตาและอสุรกัญญา ในกาลบัดนี้หมายมีเจ้าสมณะศรัทธาพระมหาประสิทธิ์ ธรรมาภินันโท เป๋นต้นเป๋นประธาน พร้อมโดยทายกทายิกา ผู้ฟังรายการเสียงธรรมรับอรุณจุคนจุท่าน ขออาราธนาเต๊าตังสี่ ฮักษาบ้าน ฮักษาวัด ฮักษาวา ฮักษาเจหสถาน ตี้ก๊าตี้ขาย ขึ้นขายไล่ล่องแม่ย่านาง เตวดาตังห้าต๋นนี้นา ขออาราธนาพญาเตวดาตังห้าต๋น มีพญาอินทาธิราชเป๋นเก๊า จุ่งเสด็จมาโดยทิพราชยานวิมานแห่งต๋น จุ่งมาฮับเอายังเครื่องกิริยาปู๋จาอันสมควรแก่ต้านตังหลายในตี้คาคาลบัดนี้ยามนี้ นับตั้งแต่กาลบัดนี้เป๋นต้นไป ข้าพเจ้าตังหลายปราศจากราชภัย โจรภัย มนุสภัย โลกันตรภัย มีสิทธาอุณาเป๋นต้น หื้อได้อยู่ดีคาหิปันมาหาปันใด ทรัพย์สลิงคารไหลหลั่งเทมาเหมือนน้ำกิ่งจากใบบัวใบบอน อย่าได้ปก อย่าได้บาง อย่าได้หื้อเป๋นอุปัทวะกังวลอันตราย จุ่งอุดมสมฤทธีวิรุฬหะออกบานงามขึ้น กว้างขวางหื้อเป๋นฉัตรสุวรรณอนิยมังคละ แก่ต๋นแก่ใจ๋ไปจุเยียะจุประก๋าน จุคนจุท่าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี โอมปุทโธโยแคล้วคลาดพระพุทธเจ้า ย้ายบาท อิติปิโสภควา โอมธัมโมโยแคล้วคลาดพระพุทธเจ้า ย้ายบาท อิติปิโสภควา โอมสังโฆโยแคล้วคลาดพระพุทธเจ้า ย้ายบาท อิติปิโสภควา ธัมมัสสวนากาโล อะยัมภะทันตา ธัมมัสสวนากาโล อะยัมภะทันตา ธัมมัสสวนากาโล อะยัมภะทันตา นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆัง saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho saraṇagamanaṃ. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. Imāni pañca sikkhāpadāni samādiyāmi. Buddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjā bhagavā lokavināsanaṃ namuddhatihāraṃ akāsi namo buddhāya. นะ คือทวารโมบันดาล หื้อปรากฏผุดก๋ำหนด หื้อแน่วแน่ได้ อย่ามืดมิดและเมามัว อย่าอยู่บนหัว เปิดโลกาวิทู กายโมยะ อะโก อะมัสสมิง โลกัสสะ อุ อะมาสหะ จินดา มหาจินดา มนุสสะจินดา เทวานะ ปุริสะจิตตัง พรหมจิตตัง พรหมโนจิตตัง พรหมณีจิตตัง อารักขาจิตตัง คุสะจิตตัง คุโนจิตตัง พยัคโฆจิตตัง พยัคฆาจิตตัง อิทธิจิตตัง สัพพะมนุสสะจิตตัง สัพพะสัตตาจิตตัง สังวรายามะ เอหิ อาคัจฉายะ อาคัจฉาหิ อิติ มะมะ เจตสาติ ชิวหายะ เม ทุวัง วาจัง ชิวหาวายันติ สัทธัง สุตวา ปิยะนุนา ปิยาเย วะ ทุวะติ สามัง มัง นาสี นาหา นาโส นะโม พุทธายะ ทุมหิ ภะโวติ ติ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ พุทโธ ติโลกะติโพชะนัง ธัมโม ติโลกะติโพชะนัง สังโฆ ติโลกะติโพชะนัง มัตถิ โลมา โลมา อัปปะ อัปปะ ติโลมา โลมา ชะมา อิกา วิธี ติวิกา อิ อิระชา คาตะระสา ติหัง จะโต โรตินัง ปิสัม ละโภ ปุสสัต ปุต โสมานะ กะริฏฐา โท ภะสัม สัมวิเท กะกะ พุท ปันธุ ธัมวะ กะวะโต อุมะมะวะ อะวินุสสุสาติ สุขิติมา สุภาจาโร สุสีละวา สุปะกะโต ยัสสะ สีมาวะเจติ โลเกสะ โลวะ อะสัมภิโต มะโข วิทาสิโน มะกุปิยาวะ เย ปิเยสะวะ หุง หุง ปุ อิ อา ปุทธา มะ อา อุ นะโม ปุทธายะ วิระทะโย วิระโค นะยัง วิระหิงสา วิระทาสี วิระทาสา วิระอิทธิโย พุทธัสสะ มะณิ มะมะ พุทธัสสะ สวาโหมะกะ สัจจาติมิตา อินทาติมิตา พรหมาติมิตา อสุรกายาติมิตา ยักขตาติมิตา สัพพะมิจฉาทิฏฐิติมิตา สัสสุราชาติมิตา กามะโภชนกาติมิตา อสุราชา ชุมภูติมิตา สัพพัญญุตวาติมิตา มหาอานันทาติมิตา มหาโมคคัลลาติมิตา มหาสารีปุตตามิตา ธรณีสีคุตาติมิตา นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ เสยยะถี ตัง หุรุ หุรุ สวาหายะ นะกะรัง ปิตาปาปัง วินัสสันตุ โมคคัลลัง มาตาปาปัง วินัสสันตุ ปุตตะกะรัง ญาติปาปัง วินัสสันตุ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมาโนพุทโธ นะโมสังฆายะ นะโมเมสัพพะเทวะตัง นะโม นะโมสัพพะเทวะตา นะโมอาริยา นะโมอาจาริยา นะโมปิตา นะโมมาตา รักขันตุ โอมนะโมพุทธัสสะ โอมนะโมธัมมัสสะ โอมนะโมสังฆัสสะ องเกตุรักขะเทวานัง มังรักขันตุ เทวะตา นะโมเมสัพพะเทวานัง สัพพะโคหาจะเทวะตา สุริยังจันทัง ปะมุจจันติ สะสีภูมิโมระเทวานัง พุทโธรานัง ภะวิสสะติ สิโวสุโขโสโรเกตุจะมหาลาภัง สัพพะทุกขัง สัพพะภะยัง สัพพะโรคัง วินาสสันติ สารพัดเคราะห์ สารพัดโศก สารพัดโรค สารพัดภัย สารพัดเสนียดจัญไรไปเสียในวันนี้ ชัยยะ ชัยยะ จงมาเป๋นประสิทธิแก่ข้าพเจ้า สวาหา สวาหายะ คุรุกะตัง มหาวีรัง คารุกาลาหุกา เทสินตัง เทสินตัง คุรุกะมาภิวันทะนายะกัง คุลินทัง ศิรสานะมามิ วันนี้เป๋นวันพฤหัสบดี วันครูเน่อ ปางสมาธิมีก๋ำลัง 19 สวดบทว่า ปูเรนตัมโพธิสัมภะเร นิพัทธังโมระโยนิยัง เยนะสังวิหิตะรักขัง มหาสัตถัง วะเนจะราจิรัสสัง วายามันตาปิเนวะ สักขิงสุขันหิตุง พะมะปันตันติ อัคคะตัง ปะริตตันตัง พะนามาเห ปูเรนตัมโพธิสัมภะเร นิพัทธัง วัฏฏะโส วัฏฏะชาติยา ยัสสะเตเจนะ ทวะคีมหาสัตถัง วิวัชชะยี เถระสสะ สารีปุตตัสสะ เถระสสะ สารีปุตตัสสะ โลกานาเถนะ ภาสิตัง กัปปะทายิ มหาเตจัง ปะริตตันตัง พะนามาเห ต่อไปก็สวดธรรมจักกัปปวัตตนสูตรเน่อ อนุตตรัง อภิสัมโพธิง สัมพุชฌิตวา ตถาคโต ปะฐะมัง ยัง อะเทเสสิ ธัมมะจักกัง อนุตตรัง สัมมาเทวะ ปะวัตเตนโต โลเก อะปะฏิวัตติยัง ยะถาคะตา อุโภ อันตา ปะฏิปัตติ จะ มัชฌิมา จะตุสวาริยะสัจเจสุ วิสุทธัง ญาณะทัสสะนัง เทสิตัง ธัมมะราเชนะ สัมมาสัมโพธิกิตานัง นาเมนะ วิสุทธัง สุตตัง ธัมมะจักกัปปะวัตตะนัง ไวยากะระณะปะเถนะ สังคีตันตัง พะนามาเส เอวะเม สุตตัง เอกัง สะมะยัง ภะคะวา ปาราณสียัง วิหะระติ อิสิปะตะเน มิคะทะเย ตะระโข ภะคะวา ปัญจะวัคคีเย ภิกขู อามันเตสิ ทเว เม ภิกขะเว อันตา ปะปะจิเตนะ นะ เสวิตัพพะ โย จะยัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คะโม โปถุชชะนิโก อะนาริโย อะนัตถะสัญหิโต โย จะยัง อัตตะกิละมะถานุโยโค ทุกโข อะนาริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคะมะ มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา อะปิเยหิ สัมปะโยโค ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิ จะ นะ ละภะติ ตัมปิ ทุกขัง สังขิเตนะ ปัญจุปาทานะขันธา ทุกขา อิทัง โข ปะนะ ภิกขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ยะยัง ตัณหา ปุโนภะวิกา นันทิราคะสะหะคะตา ตะระตะระภินันทินี เสยยะถีทัง กามะตัณหา ภะวะตัณหา วิภะวะตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขานิโรโธ อะริยะสัจจัง โย ตัสสะเยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทัง โข ปะนะ ภิกขะเว ทุกขานิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทัง ทุกขัง อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิตัง ทุกขัง อริยสัจจัง ปริญญายันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิตัง ทุกขัง อริยสัจจัง ปริญญาตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขสมุทโย อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิตัง ทุกขสมุทโย อริยสัจจัง ปหาตัพพันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิตัง ทุกขสมุทโย อริยสัจจัง ปะหีนันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขนิโรโธ อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิตัง ทุกขนิโรโธ อริยสัจจัง สัจจิกาตัพพันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิตัง ทุกขนิโรโธ อริยสัจจัง สัจจิกาตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ อิทัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิตัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตังโข ปะนิตัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกขเว ปุพเพ อนานุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ยาวะกีวัญจะ เม ภิกขเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง นะ สุวิสุทธัง อโหสิ เนวะ ทวาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สะสมณพราหมณียา ปจายะ สะเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัญจัญญาสิง ญาณัญจะ ปะนะยะโต จะโข เม ภิกขเว อิเมสุ จตุสุ อริยสัจเจสุ เอวันติปริวัตตัง ทวาทสาการัง ยถาภูตัง ญาณทัสสนัง สุวิสุทธัง อโหสิ อะถาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สะสมณพราหมณียา ปจายะ สะเทวะมนุสสายะ อนุตตรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัญจัญญาสิง ญาณัญจะ ปะนะเม ทัสสนัง อุทปาทิ อากุปปะเม วิมุตติ อะยะมันติมา ชาติ นาทิ ปุนัพพะโวติ อิทัมมะโวจะ ภะคะวา อัตถะมะนา ปัญจวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อภินันทุง อิมัสมิญจะ ปะนะ เวยยะกะระณัสมิง ภัญญะมาเน อายัสมาโต โกณฑัญญัสสะ วิราชัง วีตะมารัง ธัมมาจักขุง อุทปาทิ ยังกิญจิ สมุทัยยะธัมมัง สัพพันตัง นิโรธธัมมันติ ภะวะติ เตจะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัทธา มนุสสาเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปตะเน มิคะทะเย อนุตตรัง ธัมมะจักกัง ปะวัตติตัง อะปะติ วัตถิยัง สมเณนะวา พราหมเณนะวา เทเวนะวา มาเรนะวา พมุนะวา เกนะจิวา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง จตุมหาราชิกา เทวา จตุมหาราชิกา เทวา สัทธามนุสสะเวสุง จตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ทาวติงสา เทวา สัทธามนุสสะเวสุง ทาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธามนุสสะเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธามนุสสะเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัทธามนุสสะเวสุง นิมมานรตีนัง เทวานัง สัทธัง สุตวา ปรนิมมิตวสวัตตี เทวา สัทธามนุสสะเวสุง ปรนิมมิตวสวัตตีนัง เทวานัง สัทธัง สุตวา พรหมาปริสัชชา เทวา สัทธามนุสสะเวสุง พรหมาปริสัชชานัง เทวานัง สัทธัง สุตวา พรหมาปโรหิตา เทวา สัทธามนุสสะเวสุง พรหมาปโรหิตานัง เทวานัง สัทธัง สุตวา มหาพรหมา เทวา สัทธามนุสสะเวสุง มหาพรหมานัง เทวานัง สัทธัง สุตวา ปริตตาปา เทวา สัทธามนุสสะเวสุง ปริตตาปานัง เทวานัง สัทธัง สุตวา อัปปมานาปา เทวา สัทธามนุสสะเวสุง อัปปมานาปานัง เทวานัง สัทธัง สุตวา อาภัสสรา เทวา สัทธามนุสสะเวสุง อาภัสสรานัง เทวานัง สัทธัง สุตวา ปริตตาสุภา เทวา สัทธามนุสสะเวสุง ปริตตาสุภานัง เทวานัง สัทธัง สุตวา อัปปมานาสุภา เทวา สัทธามนุสสะเวสุง อัปปมานาสุภานัง เทวานัง สัทธัง สุตวา สุภกิณณกา เทวา สัทธามนุสสะเวสุง สุภกิณณกานัง เทวานัง สัทธัง สุตวา อสัญญีสัทธา เทวา สัทธามนุสสะเวสุง อสัญญีสัทธานัง เทวานัง สัทธัง สุตวา เวหัพพลา เทวา สัทธามนุสสะเวสุง เวหัพพลานัง เทวานัง สัทธัง สุตวา อวิหา เทวา สัทธามนุสสะเวสุง อวิหานัง เทวานัง สัทธัง สุตวา อัตตปา เทวา สัทธามนุสสะเวสุง อัตตปานัง เทวานัง สัทธัง สุตวา สุทัสสะ เทวา สัทธามนุสสะเวสุง สุทัสสานัง เทวานัง สัทธัง สุตวา สุทัสสี เทวา สัทธามนุสสะเวสุง สุทัสสีนัง เทวานัง สัทธัง สุตวา อกนิฏฐกา เทวา สัทธามนุสสะเวสุง เอตัม ภะคะวะตา ปาราณสียัง อิสิปตเน มิคทาเย อนุตตรัง ธัมมจักขัง ปวัตติตัง อปฏิวัตติยัง สมเณนะวา พราหมเณนะวา เทเวนะวา มาเรนะวา พมุนะวา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณนะ เตนะ มุหุเตนะ ยาวะ พรหมโลกา สัทโท อภุคคจิ อายัญจะ ทัสสะสหัสสี โลกธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปมาโณ จะ โอฬาโร โอภาโส โลเก ปาตุระโหสิ อติกมเมวะ เทวานัง เทวานุภาวัง อัตถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโพ โกณฑัญโญ อัญญาสิ วัตถะโพ โกณฑัญโญติ อิติหิตัง อายัสมาโต โกณฑัญญสสะ อัญญาโกณฑัญโญ ทเววะ นามัง อโหสีติ ธัมมจักกัปปวัตตนสุตตัง นิฏฐิตัง โกณฑัญโญ ภัตติโย วัพโพ มหานาโม จะ อัสสจิ เอเต ปัญจะ มหาเถรา ปัญจวัคคีย์ติ วุจเรติ สวดพาหุงเน่อ ถวายพรพระ พาหุง สหัสสมภินิมมิตสาวุธันตัง กรีเมขลัง อุทิตโฆรสเสนะมารัง ทานาทิธัมมวิธินา จิตวา มุนินโท ตันเตจะสา ภวันตุเต ชยมังคลานิ มาลาติเรกมภิยุจฉิตสัพพรติง โฆรัมปนาลวกมคมัตตยักขัง ขันติสุทันตวิธินา จิตวา มุนินโท ตันเตจะสา ภวันตุเต ชยมังคลานิ นาลคิริง ขจวรัง อติมัตตภูตัง ทวคิจักขมัสสนิวา สุทานุรันตัง เมตตาภุเสกวิธินา จิตวา มุนินโท ตันเตจะสา ภวันตุเต ชยมังคลานิ อุกขิตตขัคคมติหัตถา สุทานุรันตัง ทวันติโยจนปทัง คุลิมาลวันตัง อิติปิสังกัตตมโน จิตวา มุนินโท ตันเตจะสา ภวันตุเต ชยมังคลานิ สัจจัง วิหายมติสัจจกวัฏฏเกตุง วัฏฏาภิโรปิตมนัง อติอันทภูตัง ปัญญาปฏิปจาริโต จิตวา มุนินโท ตันเตจะสา ภวันตุเต ชยมังคลานิ นันโทปนันทปุจจกัง วิปุตัง มหิติง ปุตเตนะ เถระปุจจเกนะ ธัมมาปยันโต อิทูปเตสวิธินา จิตวา มุนินโท Tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvā munindo tantejasā bhavatu te jayamaṅgalāni. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Ahaṃ sukhito homi, ahaṃ avero homi, ahaṃ abyāpajjho homi, ahaṃ anīgho homi, ahaṃ sukhī attānaṃ pariharāmi. Tassa suddisā sabbe sattā averā hontu, abyāpajjhā hontu, anīghā hontu, sukhī attānaṃ pariharantu. เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ตี้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรม รับอรุณภาคเจ๊า ตางสถานีวิทยุ ไนตี้วันเรดิโอ แม่โจ้เรดิโอ สันก๋ำแพงเรดิโอ ตลอดจ๋นวิทยุเอฟเอ็มละปูนคนป่าซาง ลูกทุ่งเชียงใหม่ วัดน้ำบ่อหลวง ต้องเจ๊านี่ก็เจ็ดสถานี ต๋อนบ่ายต๋อนแลงก็ห้าสถานี มีหื้อฟังทุกวัน มีโอกาสก็เปิดวิทยุฮับฟังกั๋นได้ ต๋ามโอกาสและจังหวะเวลา อันจะพึงกระทำบำเพ็ญหื้อเป๋นไป คนละน้อยสองน้อย น้ำธรรมกำสอนจากรายก๋านนี้ก็มอบเป๋นปฏิภรณ์กับบรรดาญาติโยมสาธุชนทุกคนทุกท่าน ตี้ได้ฟังกั๋นเป๋นประจ๋ำ เจ๊าวันนี้เป๋นเจ๊าแห่งวันพฤหัสบดี เปิ้นบอกว่า ส้มแสดสีงามเป๋นธรรมชาติ งดงามสะอาด ส้มแสดสีใส พฤหัสบดีสงัดเย็นใจ๋ กึ๊ดหยังอันใดลื่นไหลแต๊เจ้า บ่มีเรื่องหยังหื้อมานั่งเศร้า ทำจิตหื้อเบาม่วนล้ำ พยายามทำใจ๋หื้อใสเหมือนน้ำ บ่หื้อกื่นกล้ำจ๋ำทน สร้างความดีไว้จะได้เป๋นผล ทำตั๋วเป๋นคนหื้อเปิ้นอวดอ้าง หื้อเปิ้นอวดอ้าง มีน้อยก็ทำน้อย บ่คอยกองใผ มีก็ทำไปด้วยใจ๋เจื้อมั่น ถึงแม้ลำบากอดอยากยากกั้น ทำบุญตึงวันบ่เว้น บ่มีคนไหนผู้ใดหนีบเน้น ยึดเอาเป๋นเส้นแนวตาง เพิ่มเติมบุญไว้บ่หื้อได้จ๋าง อย่าเสียดายสตางค์ สร้างบุญเตื้อน้อย สร้างบุญเตื้อน้อย ถึงก็ทำบุญบ่ค่อยขาด ถึงลำบากก็ใส่บาตรบ่เคยเว้น รวยจ๋นก็บ่อ้างประเด็น เพราะนี่เป๋นวิถีธรรม วิถีของผู้มีธรรมนะ ก๋านทำบุญสุนทรทาน ใส่บาตรหยาดน้ำ อื่นๆ แล้วแต่เฮาจะทำแล้วจะได้สบาย สบายอกสบายใจ๋ บ่เดือดเนื้อฮ้อนใจ๋เฮา ก็ทำไปเต๊อะ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เจ๊าวันนี้เป๋นเจ๊าวันพฤหัสบดี สะดุ้งตื่นมืนต๋าขึ้นมาแล้ว ภาระหน้าตี้ตี้เฮาจะต้องทำหลายสิ่งหลายอย่าง หื้อรางวัลกับตั๋วเอง กับต๋ามใจ๋กิเลสเป๋นตั๋วของตั๋วเอง กับก๋านก้าวร้าวจ๋องหอง หันคุณค่าตั๋วเองกับหลงตั๋วเก่า ยอมฮับกับความยอมแพ้ เป๋นผู้นำกับบ้าอำนาจ บอกเล่าประสบก๋ารณ์กับอวดอ้างตั๋วเก่า อันนี้มันใก้กั๋นนัก จ้องดูหื้อดีนะ หื้อเปื้อละกับหื้อเปื้อละ เปื้อหวังจักได้ ข้อจ๋ำกัดกับข้อข้อง ข้ออ้าง ข้อเท็จจริงกับความเจื้อ เริ่มต้นใหม่ๆ กับหนีปัญหา อู้ปรับความเข้าใจ๋กับชวนทะเลาะ แนะนำหรือออกกำสั่ง ฮักตั๋วเองกับนึกเถิงแต่ตั๋วเอง อู้ตรงๆ กับอู้บ่กึ๊ด บ่มีโอกาสกับบ่หาโอกาส ทำเปื้อเสียสละกับทำเปื้อหื้อคนมองว่าเฮาดี ความฮักกับความหลง ของโบราณกับของเก่า หวังดีกับชอบบงก๋าน วิจารณ์กับด่าทอ ทำความดีกับบ้าความดี ปล่อยวางกับปล่อยปละละเลย รอบคอบกับบ่กล้าตัดสินใจ๋ ฮู้จักผ่อนคลายกับขี้คร้าน ฉลาดกับเจ้าเล่ห์ นักวางแผนกับดีแต่กึ๊ด จ๋ำเป๋นกับอยากจะได้ งดงามกับอยากจะสวยจะงาม มีคุณมีค่ากับมีมูลค่า ถูกต้องตรงธรรมกับถูกกฎหมาย หยอกเล่นกับมูลลี่ ผู้หลักผู้ใหญ่กับคนแก่ ทำด้วยใจ๋กับทำต๋ามหน้าตี้ ปลอบใจ๋ตั๋วเองกับหลอกตั๋วเก่า ความหวังกับฝันเฟื่อง ฮู้จักตั๋วเองกับกึ๊ดเข้าหาตนเอง อ่อนโยนกับอ่อนแอ เข้มแข็งกับหยาบกระด้าง ชอบความท้าทายกับจับจดเหยียบขี้ไก่บ่ฟอ รักอิสระกับบ่เป๋นโล่เป๋นพาย รับใช้อุดมการณ์กับสนองอัตต๋า บ่มีเวลากับบ่ฮู้จักบริหารจัดก๋านเวลา อยู่ตวยกั๋นกับนั่งห้องเดียวกั๋น ทำงานแบบฉลาดกับหนักบ่เอาเบาบ่สู้ ครอบครัวกับคนร่วมชายคา ทำดีกับกึ๊ดดี กึ๊ดดีกับอู้ดี มีชีวิตชีวากับมีชีวิตยังไม่ตาย สิ่งเหล่านี้อยู่ใก้กั๋น คล้ายกั๋น ทว่าแตกต่างกั๋นอย่างสิ้นเชิง เฮาเป๋นอะหยังแบบไหน โปรดดูหื้อดี ทำความเข้าใจ๋หื้อถ่องแท้ เฮาบ่มีวันฮู้เลยว่าคนตี้เดินสวนทางกับเฮานั้นน่ะ เขาแบกอะหยังในชีวิตไว้พ่อง น่าชื่นแต่อกตมเนาะ และด้วยความตี้เฮาบ่ฮู้นี่เอง เฮาจึงหลงลืมละลาย ตี้จะมอบความเมตตากรุณาหื้อกั๋นและกั๋น เนื้อแท้ของมนุษย์ ทั้งเฮาและเปิ้น ตี้จริงบ่ใจ้เลวร้ายอะหยัง หลายความกึ๊ดผิดพลาดตี้ทำลงไป อาจจะทำไปเพราะความบ่ฮู้ ทำไปเพราะความอ่อนแอ เพราะความหวาดกลัว หรือเพราะถูกสถานการณ์กดดัน ขึ้นจื้อว่าชีวิต ล้วนเต๋มไปด้วยความสลับซับซ้อน ซ่อนเงื่อน ซ่อนปม เงื่อนงำเนาะ และเฮาทุกคนก็บ่ได้สมบูรณ์แบบไปเสียทุกคน เฮามีเลือด มีเนื้อ มีจิต มีใจ๋ มีความฮู้สึก มีความเปราะบาง เจ็บช้ำ เป๋นเพียงคนธรรมดาคนนึ่ง ตี้ก่ำลังผ่อหาตางออก หาตางตี้จะมีชีวิตรอดในโลกวุ่นวาย หนักหน่อย เบาหน่อย หื้ออภัยกั๋น ได้ก็จงอภัยเต๊อะ ใผเลยจะฮู้ว่าคนตี้เดินสวนทางกับเฮาแต่ละวันแต่ละคืนแต่ละจังหวะเวลาเขาแบกอะหยังไว้พ่อง เปื้อนเดียวเสี่ยวฮักกั๋นก็ต๋ามแต่ ทุกคนมีจุดเริ่มต้นบ่เหมือนกั๋น เดินทางระหว่างตางก็บ่เหมือนกั๋น และบั้นป๋ายชีวิตก็บ่เหมือนกั๋นเนาะ เฮาอาจจะเป๋นป้อใจ๋ดี ตี้ก่ำลังหาก้าเทอมหื้อลูก เฮาอาจจะเป๋นแม่ตี้เดียวดาย เหน็ดเหนื่อย เมื่อยล้า เฮาก็ยังบ่แน่ เฮาอาจจะเป๋นเจ้าอาวาสตี้ทำงานเก่ง เฮาอาจจะเป๋นเจ้าอาวาสตี้เป๋นปัญหากับศรัทธาป้อออกตังหลาย หรือเฮาอาจจะเป๋นผู้บังคับบัญชาตี้ได้รับก๋านแต่งตั้งหื้อทำงานแขนงนั้นแผนกนี้ ต๋ำแหน่งนั้นต๋ำแหน่งนี้ หรือเฮาอาจจะได้ต๋ำแหน่งนั้นมาด้วยความบ่ซื่อใสบริสุทธิ์ อาจจะแข่งกั๋นกา อาจจะเยาะนั่งอยู่บนหัวคนกา บ่ได้นั่งอยู่ในใจ๋ เฮาอาจจะลู่ชิง ขูดญาติซึ่งกั๋นได้ต๋ำแหน่งนั้นมา เฮาอาจจะได้มาด้วยเงิน เด็ก ดวง กา เด็กวิ่งเงินกาเนี่ย บางต๋ำแหน่งนี่ซื้อกั๋นโล่นกั๋น ถามว่าเซาะหาไปเยียะหยัง ได้เปื้ออำนาจ อำนาจมาเยียะหยัง เฮามีอำนาจแล้วเฮามีบริวารก่อ เฮา าเป๋นคนใจ๋กว้างก่อ เฮาเป๋นคนใจ๋ เปิ้นฮ้องว่าเฮาเป๋นคน เฮาเอื้อเฟื้อเจือจานผู้ใต้บังคับบัญชาก่อ เฮากึ๊ดจะหื้อนักกว่ากึ๊ดจะฮัก จะฮับนักกั๋นแน่ เฮากึ๊ดจะฮับนักกว่าว่าหื้อนัก มันอยู่ตี้ในใจ๋ของใผของมันตังนั้นน่ะ เพราะฉะนั้นอย่างเฮาเกิดมาเป๋นมนุษย์เนี่ย เบื้องแรกเฮาก็เป๋นผู้มีความฮู้ คุณวุฒิ ไปฮ่ำไปเฮียน ไปเขียนไปอ่าน ยิ่งเฮามีอายุนักขึ้น เฮาก็ควรจะสร้าง เปิ้นฮ้องก็ควรจะแผ่ผายยายบุญเนาะ เพราะฉะนั้นเปิ้นฮ้องว่าต้นไม้มันมีต้น ลำต้นแตกกิ่งก้านสาขา มีดอก มีหน่วย หล่นต๋ามพื้นเก๊าไม้นั่นน่ะ เพราะฉะนั้นลูกไม้หล่นไม่ไกลต้นน่ะ เป๋นต้น สิ่งต่างๆ เหล่านี้ยิ่งอายุนัก ควรจะเริ่มปลดปลงปลดปล่อยแล้วก็ปล่อยวาง ยิ่งอายุ 50 ไปแล้วนะ ข้าราชการยิ่ง 60 ไปแล้วนะ บ่ว่าเป๋นข้าราชการ บ่ว่าเป๋นตุ๊เจ้าพระเณร ฆราวาสญาติโยม คนอายุ 60 น่ะ ควรจะเริ่มปลดปลงได้แล้ว ปลดปล่อยได้แล้ว ปล่อยวางได้แล้ว เคยเป๋นต๋ำแหน่งอันนั้นมา อันนี้มา ก็บ่ต้องไปกึ๊ดจะเป๋นแหมละ เป๋นเตื้อเดียวก็ปอละนะ หรือเฮาบ่ได้เป๋น เฮาก็บ่ต้องไปเดือดร้อนฮ้อนใจ๋ มีข้าวกิ๋น มีบ้านอยู่เนาะ มีอู่นอน เถิงเวลากิ๋นเฮาก็ได้กิ๋น บ่ไปเป๋นหนี้เป๋นข้า บ่ได้ไปเป๋นศัตรูกับใผเนาะ ว่าง่าวก็จ้างเต๊อะ ว่าเซอะก็จ้างเขา ศีลธรรมกรรมฐานในใจ๋ของเฮา บ่ไหวหวั่นเซิ่ง บ่เซิ่งบ่เนิ่งไปต๋ามนั้นน่ะ เฮามีหน้าตี้อะหยัง อย่างอาตมาภาพทำหน้าตี้เผยแผ่เจ๊าแลง เจ๊าแลงเนาะ เจ๊าบ่ายแลงค่ำ เจ๊าบ่ายแลงค่ำ ทุกวันก็ถือว่าเป๋นภาระหน้าตี้ บางคนถามว่าเปิ้นได้สตางค์ก่อ บ่ได้ ได้โลด อย่างบ่ได้สตางค์แหละ เว้นไว้แต่โยมเปิ้นถวายมา 10 บาท 20 บาท 50 บาท 100 บาท 1,000 บาท แล้วแต่เปิ้นจะได้ เฮาก็บ่ได้ไปไห้ไปฮ้องเอาของใผมาเนาะ หรือเปิ้นมาตานขันข้าววาระโอกาส บางคนเปิ้นก็มาสืบจะต๋า บางคนเปิ้นก็มาเจิมรถ บางคนเปิ้นก็มาทำหั้นทำนี่ วาระวันคล้ายวันเกิด บางคนก็นำข้าวสารอาหารแห้งมา ก็ฉันตี้เปิ้นเอามาหื้อนั่นแหละญาติโยม บ่มีจิ๊นก็กิ๋นผัก บ่มีผักก็กิ๋นป๋ากระป๋องเนาะ บ่กิ๋นป๋ากระป๋องก็กิ๋นแคบหมูนั่นแหละ กับข้าวกับป๋า จิ๊นดิบป๋าดิบในตู้มี ก็เอามาทำ มาต้ม มาแก๋ง มาผัด มาทอด มาจืด มาจ่าวไปต๋ามนั้นแหละ เปิ้นบ่มาก็บ่เป๋นหยัง เปิ้นบ่มีกิจนิมนต์เหนือเหนือใต้ใต้ เวลาเปิ้นบ่มี เฮาก็บ่ได้ไปเดือดร้อนฮ้อนใจ๋ เปิ้นนิมนต์เฮาก็ไป เปิ้นบ่นิมนต์เฮาก็บ่ไปอะ บ่ต้องไปถามหา บ่ต้องไปส่งแชท ส่งไลน์ ส่งอะหยังต่ออะหยังไป ตุ๊เจ้าว่างเน่อ วันนี้มีงานกา บ่ต้อง เฮาบ่ใจ้เป๋นคนขี้กะเนาะ กิ๋นเต้าตี้กิ๋นได้เนาะ กิ๋นเปื้ออิ่มเนาะ บ่ใจ้ใค่ได้อันนั้นอันนี้ มีอยู่ก็ทำไปต๋ามนั้น อยู่วัดบ่ได้ก็เผี้ยวพัดปัดกวาด เรื่องมีเปื้อเลอะ ญาติโยม บ่ว่าจาวบ้านจาววัดแหละ บ่ต้องไปเซาะหาเรื่องจาวบ้าน บ่ต้องไปเซาะหาเรื่องจาววัด บ่ต้องไปเซาะหาเรื่องตี้หั้นตี้นี่ ตี้เฮามันบ่ใจ้เรื่องของเฮาสักหน้อยอะ เรื่องในวัดก็เผี้ยวในวัด ขี้เหงื่อในวัด ห้องน้ำห้องส้วม อุโบสถ วิหาร ศาลาก๋านเปรียญ ตี้อยู่ตี้นอนตี้อาศัยเนาะ โรงครัว โรงอันนั้นต่ออันนี้มีเปื้อเลอะตี้เฮาจะทำนะ อยู่บ้านก็เหมือนกั๋น เรื่องเฮามีเปื้อเลอะ เฮาก๊าขาย เฮาก็ไปก๊าขาย เฮาไปทำงานหลวง เฮาก็ไปทำงานหลวง เฮาไปทำงานเอกชน หรือบางอย่างนี่เอางานมาเยียะตี้บ้าน อันเยียะก๋านทำงานไป เถิงเวลาเฮาก็ผ่อหั้นผ่อนี่ เถิงเวลาพักเฮาก็พัก กิ๋นข้าวเฮาก็อิดเหนื่อยเมื่อยล้า เฮาก็พักผ่อนหย่อนก๋ายาเนาะ เติกสักระยะนึ่ง ครูบาอาจ๋ารย์ โดยเฉพาะเจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ ช่วง วรปุญโญ เปิ้นบอกว่า เวลาฉันข้าวเจ๊าแล้ว กิ๋นข้าวงายแล้ว ถ้าเป๋นไปได้ก็พักเหียสัก 20 นาที กิ๋นข้าวตอนแล้วพักเหียสัก 20 นาที ก็บ่ได้เสียหายหยังนักเนาะ พักผ่อนเนาะ ย้ายเม็ดข้าวเหียสัก 20 นาที ปลุกนาฬิกาไว้แล้วลุกทำงาน มันจะบ่ได้เพลีย ญาติโยม กิ๋นน้ำนักๆ อันนี้เป๋นต้นวาระหน้าตี้ เพราะฉะนั้นยิ่งช่วงนี้ฝนตกบ่อยๆ ก็เดี๋ยวก็ฝนตก ก็เดี๋ยวก็ฝนโซะ ตะคืนนี่ก็ แถววัดจ๊างก๊ำนี่ก็ตกเป๋นระยะระยะ ก็เดี๋ยวก็หั่งหั่งหั่งมาหายไป ก็เดี๋ยวก็หั่งหั่งหั่งมาหายไป ก็ดีอยู่เนาะ เพราะมันเป๋นเมื่อคืนนะ มันเป๋นเมื่อคืน ก็ชุ่มฉ่ำไปต๋ามนั้นน่ะ เพราะฉะนั้น สิ่งต่างๆ เหล่านี้ญาติโยมเฮาทำได้เหมือนกั๋นหมดอะ เพราะฉะนั้น คนตี้เดินตางสวนตางกับเฮานั่นแหละ เขาอาจจะเป๋นป้อใจ๋ดี ก่ำลังหาเทอมหื้อลูก แม่ใจ๋ดี คุณแม่อาจเป๋นแม่เดียวดายเหน็ดเหนื่อย เลี้ยงลูกลำพัง อาจจะเป๋นใผบางคนตี้ก่ำลังเผชิญโรคร้าย ใจ๋สลายเพราะข่าวร้ายเนาะ เป๋นใผบางคนตี้แบกภาระหนักอึ้ง ทุ่มโถมทับทวีเนาะ เฮาบ่ฮู้เลยว่าเขาเป๋นใผ และเขาก่ำลังเจอกับอะหยังถ่อหยัง วิกฤตการณ์ของแต่ละคนมันเหมือนกั๋น บางคนก็โจคดี ได้ฮับเงินอันนั้นอันนี้ ได้ฮับเงินปันผลเนาะ ดีลิงโลด บางคนก็กิ๋นง่ายจ่ายโอย บางคนก็กิ๋นเดอะขว้างบะ บางคนก็ค้ำป้อค้ำแม่ บางคนก็ เปิ้นฮ้องหยังวะ เนรคุณป้อ เนรคุณแม่ บางคนก็เนรคุณครูบาอาจ๋ารย์ บ่ว่าจาวบ้านจาววัดอะ มันมีเหมือนกั๋นหมดอะ บางท่านบางคนก็เนรคุณผู้มีพระคุณเนาะ เจ้านาย เปิ้นฮ้องว่าเผาเจ้านายเนาะ เผาเจ้านาย เนรคุณเจ้านาย นินทาเจ้านายนะ เปิ้นฮ้องว่า อย่าทำสันดานให้เป็นนิสัย จงทำนิสัยให้เป็นสันดานนะ อย่าทำสันดานให้เป็นนิสัยนะ จงทำนิสัยให้เป็นสันดาน สันดานเดิมมันเป๋นอย่างเนี้ย เปิ้นอย่างเปิ้นว่านะกะ กึ้มงึ้มดื่มในน้ำบ่ไหลเจี้ยวปื้น นิสัยแจ๊ะ อู้บ่เลาะเพาะแพะ นิสัยดี เป๋นต้น ด้วยสายต๋าตี้เฮาผ่อหันแต่ละสิ่งแต่ละอย่าง เฮาก็ควรจะทำความเข้าใจ๋ในสิ่งเหล่านี้ เวลาเฮาพบปะเจอกับสูญเสีย ความสูญเสียนักๆ เฮาควรเผื่อเวลาไว้พ่อง เพื่อหื้อตั๋วเองได้เสียใจ๋ ต๋ามประสามนุษย์คนนึ่งตี้มีหัวใจ๋ มีหัวจิตหัวใจ๋ มีเลือดมีเนื้อ มีความอยาก ก๋านหื้อเวลากับความเสียใจ๋ตี้ว่าก็บ่ได้แป๋ว่าเฮาจะนอนจ๋มก๋องตุ๊กข์อยู่อย่างนั้นไปเรื่อยๆ หากบ่หื้อเวลากับความเสียใจ๋เลย ก็จะก๋ายเป๋นก๋านกดข่ม เก็บกด และถ้าหากหื้อเวลากับความเสียใจ๋เมินเกินไป มันก็ก๋ายเป๋นก๋านซ้ำเติมตั๋วเก่าเอง หื้อจ๋มดิ่ง ดักดาน ทุกอย่างควรอยู่ในกรอบของความปอดี เมื่อเสียใจ๋มาสักระยะนึ่งแล้ว ก็เถิงเวลาตี้เฮาจะต้องลุกขึ้นสู้ วางแผนชีวิตใหม่ ลุกขึ้นแต่เช้าก้าวไปข้างหน้า ทำงานแข่งกับเวลา ชีวิตก็เป๋นแบบนี้แหละ เป๋นเรื่องของความเปลี่ยนแปลง เป๋นเรื่องของความเปลี่ยนแปลงตี้เฮาต้านตังหลายอาจจะต้องใส่ใจ๋สนใจ๋ เป๋นบรรทัดฐานแห่งก๋านเดินทางชีวิตของเฮาต้านตังหลายเป๋นลำดับไป เพราะฉะนั้นน้ำธรรมกำสอน 84,000 พระธรรมขันธ์ เฮาต้านตังหลายเดินทางชีวิตมาเถิงวันนี้ได้ก็แสดงว่าเฮามีบุญ มีวาสนา มีบารมี ตี้เกิดกับตั๋วกับต๋นเฮา เป๋นระยะระยะไป ฉะนั้นเมื่อเฮาฮู้เฮาเข้าใจ๋ในสิ่งต่างๆ เหล่านี้แล้ว เฮาก็จะเดินทางชีวิตไปต๋ามระบบระเบียบตี้เฮาทำ ตี้เฮาเป๋นกั๋นอยู่เป๋นประจ๋ำอยู่แล้ว ลุกขึ้นเพื่อจะต่อสู้ฟันฝ่าอุปสรรคขวากหนามหลายๆ ประก๋านตี้เฮาอยู่ในสังคมแห่งก๋านอยู่ร่วมนี่แหละ ฉะนั้นถ้าเฮาบ่สนใจ๋ เฮาบ่ใส่ใจ๋ สิ่งต่างๆ เหล่านี้ก็จะทำหื้อเฮาต้านตังหลายขาดความสนใจ๋ใส่ใจ๋ในสิ่งต่างๆ เหล่านี้ กิจกรรมงานต่างๆ ตี้เฮาทำ ก็ขอหื้อทำด้วยความมั่นอกมั่นใจ๋ ทำ เปิ้นฮ้องว่าอ่านตั๋วออกบอกตั๋วได้ใจ๊ตั๋วเป๋นน่ะ อ่านตั๋วออกบอกตั๋วได้ใจ๊ตั๋วเป๋น สม่ำเสมอ ก็จะทำหื้อเฮาผ่านไปเป๋นเปราะเป๋นเปราะน่ะ มันก็บ่ลำบากเหียจ๋นเกินไป ฉะนั้นเมื่อเฮาต้านตังหลายตั้งใจ๋ตี้จะต่อสู้ปัญหาอุปสรรคขวากหนามอันใดอันนึ่งแล้ว ก็พยายามก้าวไปหื้อเถิงฝั่งฝันตี้เฮาวาดเฮาหวังเอาไว้ บางเตื้อบางอย่าง อย่างตี้เปิ้นบอกว่าน่ะ บางสิ่งบางอย่างบางประก๋าน คนเฮาทุกคนเกิดมาในโลกเนี้ย มีสภาวะความเป๋นมาและเป๋นไปบ่เหมือนกั๋น จะเป๋นด้านสติปัญญา ความฮู้ความสามารถ รูปพรรณสัณฐาน ตลอดเถิงฐานะความเป๋นอยู่ก็แตกต่างกั๋นออกไป ทั้งนี้ก็เนื่องมาจากบุญและบาปตี้ตนได้สั่งสมเอาไว้บ่เต้ากั๋น บางคนบางท่านเป๋นคนมีบุญนัก บางคนมีบาปนัก บางคนมีบุญปอปานก๋าง บางคนมีบุญน้อย บางคนมีบาปปอปานก๋าง แต่ละท่านแต่ละคนจะเป๋นผู้มีบุญโดยส่วนเดียวหรือมีบาปส่วนเดียวย่อมเป๋นไปบ่ได้ ในเมื่อเฮาเฮาต้านต้านยังเป๋นกัลยาณปุถุชน แต่ใผจะมีบุญนักบุญน้อย บาปนักบาปน้อยก็ดูภาวะความเป๋นไปของตั๋วเก่า ตั๋วเฮาเองพิสูจน์ด้วยตั๋วเฮาเอง เพราะเฮาเป๋นเจ้าของแห่งชีวิต พระพุทธเจ้าตรัสไว้ รับรองไว้ว่า สุทธิอสุทธิปัจจตัง ความบริสุทธิ์บ่บริสุทธิ์เป๋นของเฉพาะตั๋ว จึงเป๋นตี้แน่นอนแล้วว่า ทุกอย่างอยู่ตี้ตั๋วเฮา จะสุขจะตุ๊กข์ จะดีจะชั่ว จะยากดีมีจน อย่างใดก็ต๋าม อยู่ตี้ตั๋วเฮาตังนั้น ในภาวะของเศรษฐกิจตี้บ่ค่อยแน่ใจ๋อย่างตึงวันนี้ เฮาก็พึงตรึกตรองพินิจพิจารณา ด้วยวิธีใดจะทำหื้อเฮามีความสุขตางก๋าย ทั้งความสุขตางใจ๋ กุศโลบายไหนตี้หันว่าชอบธรรม ถูกต้องต๋ามทำนองครองธรรม ต๋ามระเบียบสังคม มีตางใดตี้จะทำหื้อตั๋วเองมีความเจริญก้าวหน้าในหน้าตี้ก๋านงาน มีความมั่นคงสมบูรณ์ในด้านทรัพย์สินเงินทอง อันเป๋นไปโดยชอบธรรม ก็ควรตี้จะขวนขวาย ใส่ใจ๋ สนใจ๋ในอรรถในธรรมเหล่านี้หื้อได้ ก็จะทำหื้อเฮาต้านตังหลายผ่านวิกฤตการณ์ไปเป๋นระยะระยะ ไปเป๋นช่วงเป๋นช่วง เพราะฉะนั้นเฮาเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ ก็จะทำหื้อเฮาต้านตังหลายบ่เก้อเขิน ขวนขวาย พระพุทธเจ้าทรงวางแนวทางเอาไว้หื้อทุกคนมีความขยันหมั่นเพียร หมั่นก๋านทำงาน หมั่นก๊า หมั่นขาย หมั่นแสวงหาทรัพย์สินเงินทอง หมั่นแสวงหาศิลปวิทยา วิชาความรู้ เพราะก๋านเฮียนก๋านศึกษา เป๋นบ่อเกิดแห่งความรู้ ความฉลาด ความรู้ความฉลาดเป๋นเหตุหื้อมีความสามารถ ความสามารถเป๋นก๋ำลังหื้อทำก๋านทำงาน ก๋านงานนั่นแหละเป๋นเหตุหื้อได้มาซึ่งทรัพย์สินเงินทอง เพื่อชุบเลี้ยงชีวิต ก๋านทำไร่ไถนา ก๊าๆ ขายๆ งานช่างต่างๆ ถือว่าเป๋นวิชาวิชานึ่ง เพราะก๋านงานเหล่านั้น เฮาบ่เฮียนก็บ่ฮู้ บ่ดูก็บ่หัน บ่ทำก็บ่จ้าง ต้องอุตส่าห์เคี่ยวเข็ญ ฝึกปรือ หื้อได้ หื้อไป หื้อมีความสันทัด มีกำนิยามไว้บทนึ่งว่า ชีวิตนี้ไม่สิ้น ต้องดิ้นไป ตราบใดเฮายังมีลมหายใจ๋อยู่ เฮาก็ต้องทำมาหากิ๋นอยู่ตราบนั้น ก๋านดำเนินชีวิตเพื่อจะหื้อเป๋นไปด้วยดีโดยชอบนั้นน่ะ ต้องประกอบด้วยคุณธรรม อาศัยธรรมะเป๋นบรรทัดฐาน พุทธเจ้าทรงวางหลักเอาไว้ โดยหื้อเป๋นผู้มีความหมั่น ความหมั่นเป๋นเหตุทำหื้อคนเฮาเป๋นผู้มั่งคั่งด้วยทรัพย์สมบัติ อู้เถิงเรื่องของความหมั่น ทำอย่างใดจึงจื้อว่าหมั่น ลักษณะของความหมั่นมีอยู่สามข้อโดยกั๋น นึ่ง รีบเร่งทำธุระตี้กะไว้ไม่ทอดธุระ สอง ลงแรงทำก๋านงานตี้มากับมือไม่ชักช้า สาม ทำงานต๋ามเวลา บ่มีก๋านผัดวันประกันพรุ่ง นะ ความหมั่น นึ่ง รีบเร่งทำธุระตี้กะไว้ไม่ทอดธุระ สอง ลงแรงทำก๋านงานตี้มากับมือไม่ชักช้า สาม ทำก๋านงานต๋ามเวลา บ่มีก๋านผัดวันประกันพรุ่ง พุทธเจ้าทรงตรัสสรรเสริญในมงคลสูตร ในมงคลสูตรว่าก๋านทำงานบ่คั่งค้างอากูล เป๋นมงคลสูงสุด มีสุภาษิตของชาวตะวันตกแนะไว้ว่า จงทำงานตี้อยู่ใก้มือเสียก่อน อย่าไปฟั่งขี้โลภ อย่าไปฟั่งปากเหลือกว้างเหลือต๊อง บ่ตันนั่งจะไปฟั่งเหยียดแข้ง เปื้อหื้องานเรียบร้อยเป๋นไปต๋ามลำดับ บ่ก้าวก่ายกั๋น เพราะผู้ตี้ลงมือทำทีหลัง ย่อมต้องหมกมุ่นครุ่นคิด เป๋นห่วงในกิจก๋านนั้นๆ ก๋านขวนขวายลงมือทำงานตี้มาเถิงเฉพาะหน้า บ่งเถิงความเต๋มใจ๋ในหน้าตี้บ่เบื่อหน่าย ก๋านทำกิจก๋านใดโดยบ่เต๋มใจ๋นั้นน่ะ มักได้ผลดี มีพุทธพจน์บทนึ่งว่าไว้ว่า อนิพพินทิยการิสสะ สัมมัทธัตโถ สัมมัทธัตโถ วิปัจจติ อนิพพินทิยการิสสะ สัมมัทธัตโถ วิปัจจิติ วิปัจจติ ผลตี้ต้องประสงค์ย่อมสำเร็จโดยชอบแก่ผู้ทำงานโดยไม่เบื่อหน่าย ชาวยุโรปถือกั๋นว่าเวลาเป๋นเงินเป๋นทอง เขาบ่ยอมหื้อเสียเวลาบ่ดายบ่ดาย แม้แต่วินาทีเดียว นอกจากนั้นหื้อเป๋นผู้รู้จักก๋านฉวยโอกาส คือรีบในก๋านทำก๋านทำงาน หื้อได้ผลดีตี้สุดเสียก่อน สมกับกำนิยามว่า ให้ตีเหล็กเมื่อยังร้อน และน้ำขึ้นให้รีบตัก เป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย นักปราชญ์ท่านแบ่งเวลาไว้ว่า 8 ชั่วโมงมุ่งแท้ทำงาน 8 ชั่วโมงสำราญเล่นไว้ 8 ชั่วโมงทุ่มนอน 8 ชั่วโมงทุ่มนอนนานหลับสนิทนะ 8 ชั่วโมงมุ่งแท้ทำงาน 8 ชั่วโมงสำราญเล่นไว้ 8 ชั่วโมงทุ่มนอนนานหลับสนิทนะ ต๋ามโครงสามบรรทัดนี้ ถ้าใผปฏิบัติได้ ท่านผู้นั้นจะชนะเวลา มีเวลาเป๋นของตั๋วเก่า 8 3 24 เนาะ 3 8 24 นะ ญาติโยมตังหลาย อายุวัยของเฮาก็จะล่วงไป ผู้ทำงานตรงต๋ามเวลา บ่ทำเวลาของตนหื้อล่วงไปโดยเปล่าประโยชน์ ผู้นั้นย่อมบรรลุผล เป๋นสิ่งตี้ตนตั้งปณิธานไว้ว่า พระพุทธเจ้าทรงมีพระประสงค์ จะหื้อหมู่เฮาเหล่าเจ้าข้า อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน รุ่งเรืองก้าวหน้า ไปต๋ามสภาวะก๋าร อันจะพึงเป๋น อันจะพึงได้ ต๋ามตี้เฮาต้านตังหลายเดินตางจีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป 84,000 พระธรรมขันธ์ เฮาสามารถรังสรรค์เลือกสรร สามารถรังสรรค์เลือกสรรเฮาได้เป๋นลำดับไป ฉะนั้น เฮาต้านตังหลายเดินตางจีวิตมาเถิงวันนี้ ก็ขอหื้อสมมโนมัยใฝ่อ้าง ดังตี้เฮาต้านตังหลายปรารถนา มันยังสามารถทำตี้อยู่อาศัย ฉลาดในก๋านสะสมเอาไว้ เหมือนแมลงผึ้ง เปิ้นบอกว่า แสงจันทร์สว่างจ้า ใยมัวเมฆ ใยกลัวเมฆา แสงจันทร์สว่างจ้า ใยกลัวเมฆาบังอีกเล่า เมฆบังจันทร์ก็จริง แต่ยังมีวันที่จะเห็นแสงจันทร์อันนวลใยได้ เราเดินทีละก้าว เราคงไปได้ไกล โลกนี้ยังกว้าง หนทางยังยาวไกล ฟ้านี้ยังสดใส เพื่อให้ได้กำลังใจของตัวเอง ฉะนั้นเจ๊าวันนี้รายก๋านเสียงธรรมรับอรุณก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากต้านไปก็ขอบอกเอิ้นเจริญพร ข่าวสารงานบุญว่า วัดจ๊างก๊ำจะนำปาญาติโยมต้านสาธุชน ผู้ใจ๋บุญไปร่วมถวายเตียนพรรษา เนื่องในเทศกาลก่อนเข้าพรรษา ในวันอาทิตย์ตี้ 23 กรกฎาคม เดือนหน้า ในท้องที่ท้องถิ่นอำเภองาว และเขตติดต่ออำเภองาวและอำเภอเมืองพะเยา ตลอดจ๋นในเมืองพะเยา สามจุด จุดละสามวัด ออกเดินตางตี 4 จากบ้านใผบ้านมันก็ตี 5 ไปปะกั๋นตี้ปั๊มน้ำมันดอยติ ไปกิ๋นข้าวงายเมืองงาว กิ๋นข้าวตอนเขตติดต่องาวกับพะเยา เมื่อแลงก็พักกั๋นตี้วัดบ้านแม่ต่ำ อำเภอเมืองพะเยา อันนี้ละวัดต่างๆ ก็จะได้ประชาสัมพันธ์หื้อแถมกำนึ่ง ญาติโยมสาธุชนท่านใดใค่เป๋นเจ้าภาพร่วมทำบุญ บ่ได้เดินทางไปหรือจะเดินทางไปก็ ก๋านเดินทางไปครั้งนี้ ค่ารถคนละ 300 450 บาท ค่ารถคนละ 450 บาท ไปวันเดียวปิ๊กวันเดียว ไปเจ๊าปิ๊กแลง หรืออาจจะไปเจ๊าปิ๊กค่ำเนาะ แล้วแต่โอกาสจังหวะเวลา 1 ปี๋มี 1 เตื้อ ปี๋นี้ก็เดินทางมาสู่ปี๋ตี้ 17 ไปวันเดียวปิ๊กวันเดียว มีโอกาสก็ไปกิ๋นไปตานตวยกั๋นเต๊อะ เฮาบ่ใจ้ว่าบ่ต้องไปรอลูกบ่าวลูกสาวละ ยากนักแก นะ เพราะฉะนั้นขนาดปัจจุบันวันนี้ปากกัดตี๋นถีบเนาะ ลุกขึ้นไปทำก๋านทำงาน ปิ๊กบ้านก็ปิ๊กจองไปอยู่หอตังในละปูนเนี่ยไอ้กะ เฮาก็ต่างคนต่างมีปัจจัยมีเงินตอบแทนเนาะ คนละ 300 คนละ 600 700 800 900 ปันแล้ว ก็มีโดยทั่วกั๋น สำหรับเตียนพรรษานั้นมี10 เล่ม เล่มละ999 บาท 10 เล่ม เล่มละ 999 บาท ชุดหลอดไฟฟ้า81 ชุด วัดละเก้าชุดเนาะ เก้าเก้า 81 ชุดละ200 บาท แต่ว่าโยมแม่ เพ็ญขาวเตี้ย บ้าน ต้าจ๊าง เวียงหนองล่อง ร่วมทำบุญมานึ่งชุด ชุดหลอดไฟฟ้า81 ชุด ชุดละ 200 บาท ชุด ผ้าอาบน้ำฝน น้ำมันเติมตะเกียง ชุดละ99 บาท และชุดแห่ง ยาสามัญประจำวัด ยารักษาโรคปัจจุบันเนี่ย จ๋ำนวน99 ชุด จ๋ำนวนละ 81 ชุด ชุดละ 99 บาท อันนี้ยา ผ้า น้ำมัน แล้วก็ชุดหลอดไฟ และก็เตียนพรรษา อันนี้ทั้งนี้ทั้งนั้นก็สามารถแจ้งความประสงค์ได้ตี้เบอร์โทรศัพท์ 061-547-6539 061-547-6539 นึ่งปี๋มีนึ่งเตื้อ ไปเปิดหูเปิดต๋า ไปผ่อบ้านผ่อเมือง เปิ้นบอกว่าลวกอยู่ตี้เก่าบ่เต้าง่าวเตียวตาง ลวกอยู่คนเดียวบ่เต้าง่าวเป๋นหมู่เนาะ มีโอกาสก็ไปกิ๋นไปตานเต๊อะ มันบ่ใจ้ว่าไปตึงวัน เฮาบ่ได้ไปไหน จ๋ำจุกจุกเจ้าอยู่ตี้เก่านั่นน่ะ ก็บ่ไปไหน ฮู้หมดอะ บ่ไปสวนก็มาบ้าน บ่ไปสวนก็ไปต้ง ไปต้งก็อยู่บ้าน บ่ไปสวนก็อยู่บ้าน บ่ไปบ้านก็ไปสวน จุกเจ้าจุกจิกอยู่อย่างเงี้ยนะ เพราะฉะนั้นบางทีบางครั้งก็หื้อกำไรชีวิตเหียพ่องเนาะ มีโอกาสก็ไปกั๋นได้ ส่วนรถตู้นั้นท่านสามารถหาคนเดียวก็ได้ หรือจะหื้อตางวัดหาหื้อก็ได้ แต่ต้องมาขึ้น มาลงทะเบียนไว้เหมือนกั๋นว่ารถใผตางใด รถตี้ขับรถฉวาดเฉวียง ปี๋แล้วก็มีหลายราย ซึ่งก็คงปี๋นี้อาจจะบ่ได้ไปก็ว่าไป เพราะฉะนั้นรถตู้เฮาต้องเลือกเอาคนตี้มีความรับผิดชอบ มีความ แป๋งใจ๋หากั๋น เป๋นคนใจ๋กว้าง คนใจ๋แคบนี่เฮาควรบ่จ้องเอาไป เพราะว่าอันตราย เป๋นฟั่งเป๋นหีบ ไปก๋านไปงานไปแล้ว ถ้าเสร็จงานเฮาแล้วก็ป้อยงานหื้อเฮา ส่งงานเรียบร้อยก็ปิ๊กบ้าน บอกว่าอันนี้ปะโธ่ เปิ้นโทรศัพท์หา โอ้ เดี๋ยวเข้าใจ๋เน่อ เดี๋ยวผมจะไปตางหน้า ผมจะเดินทางเข้ากรุงเทพฯ วันนี้เป๋นฟั่งเป๋นฟ้าว ทำหื้อคนเฒ่าคนแก่อกสั่นขวัญแขวน ปี๋แล้วก็มีนะ เพราะฉะนั้นอันนี้เฮาก็ต้องจ้วยกั๋นก๋ำจัดคนหันแก่ตั๋วออกจากในวงสังคมแห่งก๋านกิ๋นก๋านตานเป๋นลำดับไป เจ๊าวันนี้สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ จะยะตุภวัง จะยะสุภมังคะลัง จะยะโสตถี ภะวันตุโว อายุวัณโณ สุขัง พะลัง ขอเจริญปอน